치킨스타도 맛있는데. 문이 열립니다. 사진 안 찍었네. 안 찍어주고. 찍었어. 그래? 진짠지. 아침부터 국물이 좀 땡겨서 칼국수 만들어 먹으려고요. 배추 많이 넣은 칼국수 해 먹을 거예요.
근데 지금도 어차피 긴급기잖아. 12시 반에 예약했는데 분량이야. 이거랑 케이준 치킨 샐러드. 빵 따뜻해서 맛있다. 아니야. 그냥 빵. 맛있다. 불향도 좀 나는 것 같아. 미디움 레어까지? 이게 레어로도 먹어요? 레어까지는 좀 가고. 그럼 고마워요. 이건 여기가 완전 맛있다. 근데 내